ఈ చైనా వాళ్ళు ఎంత స్పీడ్ గా డూప్లికేట్స్ ని తయారు చేస్తారో మనందరికీ తెలిసిందే. వీళ్ళ స్పీడ్ చూస్తుంటే ఏదో ఒక రోజు ఒక డూప్లికేట్ అమెరికాని క్రియేట్ చేసేటట్టున్నారు. ఆ టెన్షన్ నాకు ఉంది. ప్రస్తుతానికి అంత టెన్షన్ పడాల్సిన అవసరం లేదు, కానీ ఇదిగో ఇప్పుడు మీరు చూస్తున్న ఈ నకిలీ వాటర్ ఫాల్ ని మాత్రం తయారు చేశారు. ఏమిటండి మీరు మాట్లాడేది? అవును, ఆ దేశంలోని హెనాన్ ప్రాంతంలో ఉన్న ఉంటాయి వాటర్ ఫాల్స్. చైనాలోనే అతిపెద్ద వాటర్ ఫాల్స్ అని అక్కడి ప్రజలను అండ్ అలాగే టూరిస్టులను ఎన్నో రోజులుగా నమ్మించింది. అది ఫేక్. అయితే ఇది ఒక డూప్లికేట్ వాటర్ ఫాల్స్ అని ఎలా తెలిసిందంటే, రీసెంట్ గా ఈ వాటర్ ఫాల్ పైకెక్కిన ఒక పర్వతారోహకుడు అక్కడ ఒక పెద్ద పైప్ లో నుండి ఇలా వాటర్ రావడం చూసి షాక్ కి గురయ్యాడు. అంతే, ఒక వీడియో తీసి వీళ్ళ బండారాన్ని మొత్తం బయట పెట్టాడు. రఫ్ గా ఇక్కడ ఎన్ని ఉంటాయి సార్? 40-50 ఉంటాయరా.